హలో ఆల్, అందరికీ నమస్కారం అండ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ ప్రణతిరాహుల్. ఇవాళ ఈ వీడియోలో వచ్చేసి నేను నాతో పాటు మీ అందరినీ కూడా మా పొలం దగ్గరికి తీసుకెళ్ళబోతున్నాను. పదండి అందరం కలిసి ఎంజాయ్ చేద్దాం మన పొలం దగ్గర. అండ్ ఇప్పుడు నేను చూపిస్తున్న పొలం వచ్చేసి టోటల్గా మినప పంట వేశారు. ఇదేనండి మా పొలం. ఈ పొలం వచ్చేసి అరౌండ్ 5 acres స్పేస్లో ఉంది. సో చాలా పచ్చగా ఉండింది. అండ్ ఇది నేను పెళ్ళైన తర్వాత ఫస్ట్ టైం చూస్తున్నాను. అంటే ఇంత దగ్గరగా వెళ్ళి చూడటం అయితే ఫస్ట్ టైం. నేనైతే చాలా ఎంజాయ్ చేశాను. అండ్ నేను పెళ్ళికి ముందు ఎప్పుడు పొలాల దగ్గరికి వెళ్ళలేదు. తోట దగ్గరికి అయితే వెళ్ళాను కానీ ఇలా పొలాల దగ్గరికి వెళ్ళలేదు. అందులో ఇప్పుడు నేను చూపిస్తున్నది వచ్చేసి మీకు మినప పంట చూపిస్తున్నాను. అంటే మనం దోశలోకి వాడతాం కదా, మినుములు అంటారు. సో ఆ పంట చూపిస్తున్నాను. బ్లాక్ గ్రామ్ అంటారు దీన్ని. సో చాలా బాగుండింది పంట, చాలా హెల్దీగా ఉంది. అండ్ ప్రజెంట్ వచ్చేసి ఇప్పుడు పూత స్టేజ్లో ఉండింది పంట. అండ్ చాలా పచ్చగా, చాలా బుషిగా ఉంది. అసలు లోపలికి వెళ్ళటానికి కూడా లేకుండే, బికాస్ వాటర్ పెట్టారు ఆ టైంలో. సో బురదగా ఉండింది. సో లోపలికి వెళ్ళే ఛాన్స్ అయితే లేదు. అలా పొలాల గట్టు మీద నడుస్తూ ఉంటే ఎంత హాయిగా, ఎంత చక్కగా, ఎంత హ్యాపీగా ఉందో నాకైతే చెప్పలేను. సో నాకైతే చాలా బాగా అనిపించింది ఆ ఎక్స్పీరియన్స్. ఎన్ని రోజులు పంట అంటమ్మా ఇది? 80 రోజులా? టోటల్ 80 days. 3 నెలల పంట, 3 నెలల పంట అంట. ఇప్పటికి 45 days అయింది. ఈ వీడియోలో నేను, అత్తమ్మ, రాహుల్ కాకుండా ఇంకొక తాత కనిపిస్తున్నారు కదా, ఆ తాతే మా పొలం వేసుకున్నారు, మినప్ప పంట వేశారు అని చెప్పాను కదా. సో మేము హైదరాబాద్లో ఉన్నందువల్ల మేమైతే పొలం వేసుకోలేము. సో ఇక్కడ నుంచి అక్కడ చూసుకోవడం చాలా కష్టమవుతుంది అని చెప్పేసి ఆ తాతకే అప్పగించేసాము పొలం మొత్తము. సో అతనే పొలం వేసుకుంటున్నారు ప్రజెంట్కి. చెప్పినట్టుగా మినప్ప పంట వేశారు. గోంగూరనా? అది గోంగూరమ్మా. చూసారు కదా, మన సిటీలో కాదు, ఊర్లలో అయితే పొలాల చుట్టూ ఇలా మనకి బెండకాయ చెట్లు, గోంగూర, ఇంకా చాలా ఆకుకూరలు కనిపిస్తూ ఉంటాయి. సో వాళ్ళకి పెద్దగా కొనవసరం ఉండదు. సో హాయిగా చక్కగా పొలాల సైడ్లో గట్టు మీద వేసేసుకుంటే చక్కగా పండిపోతున్నాయి. చాలా బాగుండింది. అండ్ ఇక్కడ నేను చెప్తాను ఇప్పుడు ఈ పంటకి ఎంత వస్తుంది అని చెప్పేసి. ఇప్పుడు 5 acres పంట కదా. సో 1 ఎకరాకి 12 క్వింటాల మినుములు వస్తాయంట. అంటే 1.2 ton ఎగ్జాక్ట్గా అన్ని కేజీస్ ఆఫ్ మినిమల్ వస్తాయి. సో మనం మంచిగా పండించుకుంటే మంచిగా ఉంటాయి. సో రైతును కూడా మనం అందరం సపోర్ట్ చేయాలి. అండ్ నేను చెప్పినట్టుగా ఇది టోటల్గా 3 months పంట. ఆల్రెడీ 45 days అయిపోయింది. ఇంకొక 45 days ఆగితే కోత వచ్చేస్తుంది. సో ఇప్పుడు ఆల్రెడీ పూత స్టేజ్లో ఉంది, తర్వాత కోత స్టేజ్కి వెళ్తుంది. 3 months వెయిట్ చేయాలి టోటల్గా. అండ్ ఇక్కడ వచ్చేసి ఈ వరిని ఎండబెట్టి మిల్కి పంపిస్తారు. సో రైస్ ప్రాసెస్ చేయడం చాలా కష్టం కదా. సో కోత కోసిన తర్వాత రైస్ని ఎండబెట్టి దాని తర్వాత మిల్కి పంపించాలి వాటిని. సో అదే ప్రాసెస్ ఈ పక్కన నడుస్తుంది. లోడ్ చేస్తున్నారు ట్రాక్టర్ని మిల్కి పంపించడానికి. పదండి మనం ఇప్పుడు చింతకాయలు కొట్టుకుందాము. చాలా సరదాగా నేనైతే చింతకాయలు కొట్టుకున్నాను. అండ్ నేను నా చిన్నప్పటి నుంచి అయితే ఫస్ట్ టైం ఇది కొట్టడం. పెళ్ళికి ముందు అయితే నేను కొట్టుకోలేదు ఇలా ఎప్పుడు. అంటే అంత ఛాన్స్ ఎప్పుడు రాలేదు, బికాజ్ నేను చిన్నప్పటి నుంచి టౌన్ అండ్ హాస్టల్స్లో ఉండడం వల్ల. సో నాకు ఇంత ఛాన్స్ అయితే ఎప్పుడు రాలేదు. నేనైతే చాలా ఎంజాయ్ చేశాను ఇలా చింతకాయలు కొట్టుకొని తినటం అనేది. ఈ జట్టు వచ్చేసి రోడ్డు మీద ఉండడం వల్ల కింద వైపు చింతకాయలు అయితే ఎక్కువగా లేవు. సో నేనైతే ఎగిరెగిరి తీసుకుంటున్నాను. ఆ తర్వాత మా తాతయ్య అక్కడికి ఒక కర్ర తీసుకొని వచ్చారు. సో అతను కొడుతుంటే నేను పిక్ చేసుకోవడం స్టార్ట్ చేశాను. తీస్తా కొడతాదంటే ఒకటి కొడుతుంటే ఏరుకపో.
బాగున్నాయి చాలా బాగున్నాయి. సో చూడండి, ఫైనల్గా ఇన్ని చింతకాయలు అయితే సాధించాను టోటల్గా. అంటే మన పొలంలో ఉన్న చెట్టు నుంచి మన చింతకాయలు మనం తీసుకుంటే ఎంత సంతృప్తి కదా. సో అదే హ్యాపీనెస్ నా ఫేస్లో మీరు ఇప్పుడు చూడొచ్చు. అండ్ నేను ఇప్పుడు చూపిస్తున్నది వచ్చేసి మా అత్తమ్మ వాళ్ళ పేరెంట్స్, అంటే 3 జనరేషన్స్ ముందు ఆ సమాధులన్నీ ఒకటే ప్లేస్లో ఉన్నాయి. అవి ఇప్పుడు మీకు చూపిస్తున్నాను. అబ్బా తాత అమ్మమ్మ. అవ్వ తాత అంటే అక్కడ వాళ్ళ అమ్మ నాన్న. ఆడ వీళ్ళమ్మ వీళ్ళ నాన్న. మా అమ్మ నాన్న, మా అమ్మకి అమ్మ నాన్న, మీ మమ్మీకి అమ్మ నాన్న. మనకంటే 4th జనరేషన్. సెకండ్ వాళ్ళకు వాళ్ళ parents. మా తాతకు అమ్మ నాన్న. ఆయనకు వీళ్ళ పేరెంట్స్. మా తాతకు అమ్మ నాన్న. మా తాతకు అమ్మ నాన్న. అమ్మ నాన్న, అవ్వ తాత, తాతకు అమ్మ నాన్న. 3 తరాలు ఉన్నాయి. 3 తరాలు. ఇది నాలుగోది. నువ్వు 4ది, మేము 5. అట్లా మన నుంచి 5th జనరేషన్ ముందుకి. 1 2 3 4 5. ఇది మా జేజీ. జేజీ. జేజీ జేజీ అంటే జే అంటే నాన్నకి నానమ్మ. నానమ్మ. రాహుల్కు కొత్త నానమ్మ. ఓకే. వాళ్ళ అమ్మ నాయన మీ అత్త మామ. మీ హస్బెండ్ అంటుంది. అక్కడే సమాధుల పక్కన మనకి వైట్ కలర్ చామంతులు, ఆరెంజ్ కలర్ చామంతులు, అలానే ఎల్లో కలర్ చామంతులు కూడా ఉన్నాయి. అండ్ పక్కనే కనకాంబరాలు కూడా ఉన్నాయి. సో అక్కడ యాక్చువల్గా వాచ్మెన్ వాళ్ళు ఉంటారు. సో వాళ్ళు వేసుకున్నారంట ఇవన్నీ. సో చాలా చక్కగా పండించుకుంటున్నారు వాళ్ళు కూడా. అండ్ ఇక్కడ వచ్చేసి కనకాంబరాలు చూపిస్తున్నాను. అండ్ నెక్స్ట్ వచ్చేసి మిరప పంట. ఏంటి నేను పొలంలో సమాధుల దగ్గర పట్టు చీర కట్టుకుని తిరుగుతున్నాను అనుకుంటున్నారా? యాక్చువల్గా ఆ పక్కనే పెళ్లి మండపంలో పెళ్ళి ఉండింది. సో ఆ పెళ్ళి అటెండ్ అవ్వడానికి వెళ్ళినప్పుడు మీ అందరికీ కూడా ఈ పొలంని చూపిద్దాము అని చెప్పేసి, షేర్ చేసుకుందాము అని చెప్పేసి ఈ వీడియో అయితే షూట్ చేశాను. అలానే నేను అక్కడ దిగిన కొన్ని పిక్చర్స్ని కూడా ఈ వీడియోలో అటాచ్ చేస్తున్నాను. సో అదే అండి ఇవాల్టి వీడియో. హోప్ మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. అలానే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. క్లిక్ చేసినట్టయితే నేను ఎప్పుడు వీడియోస్ అప్లోడ్ చేస్తే మీకు అప్పుడు నోటిఫికేషన్స్ వస్తాయి. అండ్ కామెంట్ చేయడం కూడా మర్చిపోకండి మీ ఫన్నీ ఎక్స్పీరియన్సెస్ని మీ ఫస్ట్ టైం పొలం వెళ్ళినప్పుడు. సైనింగ్ ఆఫ్, ప్రణతి రాహుల్. లాట్స్ ఆఫ్ లవ్.